아우 너한테 열라 정이 많아서 열라? 더워 죽겄어 저래 떨어지란 말이야 아가 저래 떨어져 더워 죽겄어 나 이쪽에 갈 수가 없어 네가가 너 자리 많잖아 탈리야 탈리야 어쩜 못들은 척해 내가 너한테 그렇게 한다 이거 엄마한테 하듯이 탈리야 왜 자꾸 엄마 쳐 탈리야 어머나 이것이 엄마가 몽뚱 박치게 한다 너한테 탈리야 탈리야 엄마가 달리 믿는데 더워 죽었어 지금 왜 꼼짝도 안해 핫도놨나 엄마 헛소리 하는 거 아니야 좀 저러 가라고 탈리야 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 좀 저걸 집 가라고 10cm만 떨어지자고 엄마 말이 말 같지 않나 보네 이 녀석 좋대 탈리야 우리 애기 여고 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 우리 애기 여고 여고 엄마하고 놀 쟤네 탈리야 우리 애기는 이뻐요 우리 아기 예뻐요 우리 달리보다 이쁜 아기 있으면 나와봐요 탈리야 탈리야 엄마 딸 막내야 탈리야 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 엥 탈리야 한글자막 by 한효정